নমস্কার। জেএস নিউজ 20র তরফেত্ত আজিকার বিশেষ টপিক আগল আইল। এগ ইলতাই আমি সাধারণত সবসময় আমার মানু আত্মমন্থন জীবনে করানির প্রয়োজন। প্রত্যেক মানু নিজরে আত্মমন্থন করানির প্রয়োজন আছে। দুনিয়াহান আমি যেগরেও যেহান করিক, দুহিক, কিন্তু নিজর বিবেকরে আমি কোনোদিন ধোকা দেনা নুয়ারি। আমি যে কোনো কাম আহান করলেও, অন্যায় আহান অইলেও, ঔহান কিন্তু বিবেকরাং প্রশ্ন জাগে। মি এ কাম এহান করলুহান কতটুক ন্যায় এবং অন্যায়, ঔহানতা রাতি ঘুমজিতে যেসাদেউ নিংসিং অইতই। ডেইলিকার ডায়েরিহান যদি আমি চেক করিয়ার, মনর ডায়েরিহান, কর্মর ডায়েরিহান, দিনহানাত যেতা কাম করেসুতা, রাতি ঘুমজানির আগে যেসাদেউ ঔ কাম উতার ভিতরে বিবেকহানাত জাগতই, কোন কামহান মি ঠিক মতো করেসু, কোন কামহান অন্যায় করেসু। এহান ইলতাই বিবেকর গজে প্রশ্ন। আমি সমাজসেবাহানও ঠিক ঔসাদে। এহান পইলাই বিবেকরাং প্রশ্ন করানি থক। মি কাম এহান করুরিহান কতটুক মোর সমাজর কা, উন্নয়নর কা, না মোর ব্যক্তিগত প্রচার? ঔ প্রশ্ন উত্তরহান যেবাকা নিজেরে চিন্তা করতই, ঔবাকাই হাব্বির উত্তর পেইতই। এহান ইলতাই হাব্বিত্ত ডাঙর জিনিস। আর প্রত্যেক মানু পয়লা ইলতাই নিজর ঘরগ পরিবাররে ঠিক মতো থনা, পিছেদে নিজর আত্মীয় স্বজন, পিছেদে গাঙ, প্রতি তার নিজস্ব ডিউটি কতিহান করে পারেসে। ঔতার পিছেদে গিয়া ইলতাই সমাজর চিন্তা করে পারতাম। কিন্তু আমারতা বেশিরভাগই এরে দুইতাত্ত এরিয়া গিয়া ডাইরেক্ট আগাগত গিয়া কাইতারাগা সমাজ চিন্তা। কিন্তু ঔ বেশিরভাগই আমি দেখিয়ার যে সমাজলো যেতাই ডিলিং করেসি বা করিয়া গেসিগা বা করতারা, তানুর duty and responsibility for family, তার নেইবার্স, ভিলেজ, ঔতাত কিন্তু জিরো। ডাইরেক্ট আগাগত কাইয়া নিজস্ব প্রতিষ্ঠিত করানিকা কাম করতারা, মানুরে দেহানিকা। এহান কিন্তু পইলাই নিজর বিবেকহানরে প্রশ্ন করানি থক, মি করলুহান কতটুক সত্যহান। যেগই নিজর পরিবারর প্রতি ডিউটি করে নুয়ারেসে, গাঙর প্রতি ডিউটি করে নুয়ারেসে, ঔগ কোনোদিন সমাজসেবীগ অনা নুয়ারতারা। নিজর মালো বাপকরে অনাহারে থইয়া সমাজসেবীগ কোনোদিন অনা নুয়ারতারা। নিজর বেইবুনিরে অনাহারে অনীহা করিয়া থইয়া কোনোদিন সমাজসেবীগ অনা নুয়ারতারা। আর তা ইলতাই প্রচারর কা মাতিয়া বেশিরভাগই মানু এগতে দাম দিতারা। মি ঔহানকা মাতুরি বাস্তবতাত কাম করি। পইলাই নিজর ঘরগর উঠানহান আগে হুরি, নিজর গাঙর পথ হুরিক, পিছেদে অন্য চিন্তা। এহান ইলতাই হাব্বিত্ত ডাঙর। মোর বিবেক মতে মাতেরতাই, পইলাই নিজর ঘরগ, নিজর উঠানহান আগে হুরি। মি যদি বাহিরর যেতা সমাজর নাঙলো যদি উঠুরি, করুরি, আগাগত গিয়া যেবাকা সেবাহান করার দিতৌগা, উপেই দেখতৌ নানা অঘটন ঘটতই মোর পরিবারে। গরগত্ত যদি পরিষ্কারহান না করুরি, তাইলেতে এ অঘটন না। আজি যে আমি, আমার বেশিরভাগই আমি দেখিয়ার আমার যেতা সংগঠনর মুরব্বী মাতিহার কর্তারা, তানুর পারিবারিক ভিন্ন জাতিগোষ্ঠীরাং দিতারাগা বা ভিন্ন ইয়রাং দিতারাগা। এতার মূল কারণহান অইলতাই এহান। ডাঙর ডাঙর কবিতা লেখিয়া মিকানা নাইতো, ডাঙর ডাঙর গদ্য লেখিয়া মিকানা নাইতো, বাস্তবতা মি যদি না করি। মোর আজিকার ভিডিওগ অইলতাই বাস্তবতা। বাস্তবতাহান আইতইতাই নিজর গরগত্ত, নিজর গরগরে ঠিক মতো করি। মি পইলাই নিজে চিনি নাহানির পিছেদে আরাক শৌ আগরে মাতে পারানি, তি চিনি নাহিস। মি যেবাকাই নিজে গুয়া নাহানির পিছেদে আরাক আগরে গুয়াহান নাহিস মাতে পারানি। এহান অইলতাই পারিবারিক শিক্ষাহান এবং গরত্ত উঠে আহারা। যে কোনো মানু নিজেরই আগে এক্সাম্পল অনা লাগতো, নিজর পরিবারগরে হিকানি লাগতো। পিছেদে গিয়া আমি অন্য। আজিকার ভিডিওগ অইলতাই নিজরেই নিয়া বিশ্লেষণ। যে কোনো কাম করতে গেলেগা, পইলাই আগে নিজেরে বিশ্লেষণ করি, নিজরে আগে ঠিক থইয়া পিছেদে আমি অন্যর জাতর বা কিতা টটরি। আমি বর্তমান সোশ্যাল মিডিয়াত আমি দেখিয়ার সমাজর কা ডাঙর ডাঙর অ্যাডভাইস দিতারা। প্রত্যেক রবিবারহান অইল। How far Tanu প্র্যাকটিক্যালি তানু নিজে কতিহান করে পারে। অন্যরে সমালোচনা করানি খুব নুঙিহান। ব্যক্তিগত নিজের আগে ও কাঠগড়ার দাঁড়ানোর আগে নিজে আগে করিয়া দেবে। How far তা করেছে, তা অবদান দেছে। মি মানুরে প্রশ্ন করানির আগে নিজে আগে করিয়া দেখানি লাগতো। পিছেদে মি মানুরে টটরতো। ধন্যবাদ।